عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বিয়ার দিন আঁরার ঘরর মইধ্যে হনিক্কাত্তু নামাজ নাই। কুরবাইন্যা বাজারত গেইয়ে দে এডেও নামাজ নাই। কিরে ওবা ডবল আজি, নোয়াজ ফইরগে না আসরত? ওডা রাখ, এই যে গরু মিলাই ন ফারি। কুরবান গরন্নান ওয়াজিব না? নামাজ ফরন ফরজ নয় নে? তুঁই ওয়াজিব আদায় গরিবল্লাই বুলি ফরজ হইল্লা তরক গরর। আঁরা অইলাম দে নামাজর ফেরত, আর আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল নামাজ ফরদ্দে হডে? آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ যুদ্ধর ময়দানত তুমুল যুদ্ধ চলের, কাফের অলে তীর মারের, এইল্লা এক্কান পরিস্থিতিত যেত্তে নামাজর সময় অই গিয়ই, সাহাবায়ে কেরাম অল যুদ্ধর মাঠর মইধ্যে দুই ভাগে বিভক্ত অই, সলাতুল খৌফ হয়, এক ভাগে যুদ্ধ গরের, আরেক ভাগে নামাজ ফরের। ইতারা নামাজর হইল্লা আশেক আছিল চ। আঁরা কুরবাইন্যা বাজারতও ন ফরি, মেহমান আইলেও ন ফরি, বিয়ার দিনও ন ফরি, এমনকি মাহফিলত আইয়েরে ফইয্যন্ত ন ফরির। আঁরা অইলাম দে নামাজর আস্তা ফেরত, আর সাহাবায়ে কেরাম অল আছিল দে নামাজর আশেক। আল্লার হাঁছে দোয়া গরো গই, আল্লায় আঁরা বেগ্গুনরে নামাজর আশেক বানাই দোক, আমিন হঅ। 5 নম্বর ইমানদারর গুণ, ومما رزقناهم ينفقون। আল্লাহ হদ্দে, আঁই দিয়ি দে মালত্তুন, সম্পদত্তুন কিছু খরচ গর। উগ্গুয়া অইয়ে দে মিন, আর উগ্গুয়া অইয়ে দে মা। উগ্গুয়া কি? মিন, আর উগ্গুয়া মা। ইবারে উগ্গুয়ার ভিতরে উগ্গুয়ারে ঢুকাইয়েরে মিম্মা অইয়ে দে। মিন মা। অর্থাৎ তোঁয়ারে আল্লায় সম্পদ যা দিয়ে, বেগ্গিন দিয়া ন ফরিবো, কিছু দিবা দে। তবে কিছু ইবা মানুষর যার যার সম্পদ অনুযায়ী কিছু। 100 টিঁয়া আছে দে ইবাল্লাই 10 টিঁয়া অইয়ে দে কিছু। 1 কোটি টিঁয়া আছে দে ইবাল্লাই 10 টিঁয়া কিছু দে না? কি আরো এক্কা বেশ দিয়া ফরিবো? ন মাতর। এতল্লা আল্লায় ধরি ন দে, তোঁয়ারে এ ফরিমাণ দি ফেলো কে ন হয়। সদকাত নাফেলা যিন আছে, ওয়াজিবাত যিন আছে, যাকাত, উশর ইত্যাদি ইন তো ধরা আছে। ইন ছাড়া অইন্যাইন্য যিন আছে, এনে সবার দিবা, হনো গরিব গুরবারে দিবা, গরিব মাইনষর মাইয়াফুয়া বিয়া দিবা, ঘর ফুরি গিয়ে, বইন্যায় ক্ষতি, এডে যা দিবা ইয়া, কেনগরি দিবা? এক্কুবারে তোঁয়াত্তু যা আছে বেগ্গিন দিয়েরে, তোঁয়াত্তু আবার ভিক্ষা গরা ফরে, এইল্লা ন গরিবা। কেনগরি দিবা? مما رزقناهم ينفقون، مما رزقناهم ينفقون। আল্লায় দিয়ে দেত্তুন, আবার ইয়ান নির্দিষ্ট গরি দের। ইন আবার চাইয়ো তোঁয়ার সম্পদ নয়, তোঁয়াত্তু কি আছে? তুঁই দুনিয়াত আইস্যো দে এক্কেবারে উলঙ্গ, একজোর হঅরও ন আনো। তোঁয়াত্তু কিছু নাই। ইন আঁই দিয়ি দে, তোঁয়াত্তু কি আছে? তুঁই উগ্গুয়া চাইন গরি ন জানো? আঁরার এই দেশত, এই চট্টগ্রামত এরিয়া অনেক শিল্পপতি, কোটিপতি আছে দে, নিজর দস্তখত নিজে গরি ন জানে। কিন্তু ইবার ফিছদি ফাইল লই আঁডের দে BCS cadre, MA pass, BA pass. BA পাশে চার ডাহাত দি ইবা সাইন গরি ন জানে। তইলে টিঁয়া ফইসার মালিক নিজর যোগ্যতার হারণে অয় দে নাকি আল্লায় দে দে? ন মাতর। টিঁয়া ফইসার মালিক অন, ধন দৌলতর মালিক অন, ইন কি নিজর যোগ্যতায় অয় দে নাকি আল্লায় দে দে? এতল্লা আল্লায় যারে চায় কোটিপতি বানায়, যারে চায় ফঁতর ভিখারি বানায়, আল্লায় যারে চায় ক্ষমতার মসনদত বোয়া গরায়, যারে চায় লাঞ্ছনার সহিত ক্ষমতাত্তুন বাইর গরে, হনে গরে দে হঅ চাই। নদীর এ কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা। گاہ گدا را ملک بخشی، گاہ شہ را چوں گدا، از برای نیم نان در به در حیران کنی۔ রিজিকর হানাফিনার, ধন সম্পদর, ইন বেগ্গিন বন্দারে দিয়ে দে হনে? আল্লায়। তইলে এত্তুন আল্লার রাস্তাত কিছু খরচ গরো। হবা নাই? ন মাতর। 1 নম্বর, প্রকৃত ইমানদার হয় দে হারে, যিবার সামনে আল্লার হতা হইলে ইবার দিলর মইধ্যে আল্লার বড়ত্ব আইয়েরে ডরাই যাগই, ডরাইয়েরে দেই যাগই দে নয়, হাঁছে যায় দে। ইবা বাঘর ডর নয়, ইবা আল্লার ডর। ইবা 1 নম্বর। 2 নম্বর, وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদারর সামনে যেতে কোরআন মজিদর তেলাওয়াত গরা যায়, ইমান বাড়ি যায়। وعلى ربهم يتوكلون। প্রকৃত ইমানদারে ভরসা গরে দে হার উঅর? الذين يقيمون الصلاة। প্রকৃত ইমানদারে নামাজ কায়েম গরে, হক আদায় গরিয়েরে ফরে। ومما رزقناهم ينفقون। প্রকৃত ইমানদারে আল্লাহ প্রদত্ত সম্পদত্তুন আল্লার রাস্তাত বিয়য় গরে। হদ্দে এই ফাঁচ গুণ যারাত্তুন আছে, আল্লায় নিজে হদ্দে, أولئك هم المؤمنون حقا। উন আইডি কার্ডর ইমানদার নয়, উন অইয়ে দে প্রকৃত ইমানদার। গুণ হইয়ে দে হউয়ান? এবার ফাঁচ্চানল্লা ফুরস্কার দের। ফইলা হইল দে, আল্লার ইয়াদ আইলে ইবার অন্তরত আল্লার বড়ত্ব আই যাগই। ইন কলবর হাম। কোরআনে মজিদর তেলাওয়াত গইল্লে ইমান বাড়ি যাগই, ইয়ানও কলবর হাম। যে হনো হামত ভরসা গরে দে হার উঅর, ইয়ানও কলবর হাম। এতল্লাই এই তিন্নানর হারনে আল্লায় হদ্দে, لهم درجات عند ربهم। ও বন্দা, এই তিন আমলর হারনে আল্লার হাঁছে তোঁয়ার মর্তবা আল্লায় বৃদ্ধি গরি দিবো। 4 নম্বরর মইধ্যে يقيمون الصلاة, ইন অইয়ে দে নমাজর শরীলর হাম। এতল্লা আল্লাহ হদ্দে ومغفرة, তোঁয়ার হনো ভুল ভ্রান্তি যদি অই থাহে দে, শারীরিক হনো গুনাহ অই থাকিলে, আমি আল্লায় মগফিরাত গরি দিয়ুম, মাফ গরি দিয়ুম। 5 নম্বরত হদ্দে, ومما رزقناهم ينفقون। ও বন্দা, আঁই দিই দে সম্পদত্তুন আঁর রাস্তাত বিয়য় গইল্লে, তুই উইস্যা থাবি বুলি ন ডরাইস, ورزق كريم। আমি আল্লায় তোঁয়ারে সম্মানর রিজিক দান গরিয়ুম। সুবহানাল্লাহ। এই ফাঁচ গুণে গুণান্বিত মানুষরে আল্লায় তিন ভাবে পুরস্কৃত গরিবো। এতল্লাই প্রকৃত ইমানদার বনিবল্লাই এই ফাঁচকান গুণ বেগ্গুনে অর্জন গরিবার চেষ্টা গরো। আল্লায় বেগ্গুনরে তৌফিক দান গরক, বড় গরি হন আমিন। الصلاة والسلام على رسوله المجتبى خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. الذين يقيمون الصلاة ومما رزقناهم ينفقون. أولئك هم المؤمنون حقا، لهم درجات عند ربهم ومغفرة ورزق كريم. وقال سيدنا رسول الله صلى الله عليه وسلم: إذا سرتك حسنتك وساءتك سيئتك فأنت مؤمن. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو۔ مطلع انوار ہو اور مظہر اسرار ہو۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী উপজেলাধীন চাপাছড়ি হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ইসলামিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন ওলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাজারে সাজারে অযথা ঘুরাফিরা গরি সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগ্যে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত অন্তরত্তুন মুহাব্বত লই, শ্রদ্ধা লই, একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অল, মুরব্বি অল, বুজুর্গানে দ্বীন অলর বয়ান অইয়্যে, সামনে অইবো। যা বয়ান অইয়্যে, সামনে অইবো। আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আল্লায় মাদ্রাসারে কবুল গরুক, আজিয়ার এই জলসারে কবুল গরুক। এই জলসান ফুরা এলাকাবাসীর হেদায়ত এবং নেজাতর জরিয়া বানাই দোক। আঁরা যারা হাজির অই, আল্লায় আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দোক। বেয়ারাইম্যা অলরে আল্লায় সুস্থতার নিয়ামত দান গরুক। আল্লাহুম্মা আমিন। আঁই মূলত দোয়াল্লাই বুলি অনরার সামনে হাজির অই। গত জুমাত আধা ঘন্টা আন্দাজ হতা থাকি গেইল গই, ই সভাত হইয়ুম বুলি ওয়াদা দিলাম। সেই ওয়াদান রক্ষাল্লাই অনরার সামনে হাজির অই। বয়ান গরিবো দে বড় বড় উলামায়ে কেরাম যারা বাইরত্তুন আইস্যে ইতারা। আঁই তো এগো জাহির হিসাবে আঁত্তু ওয়াজ গরা ন ফরের। তারফরেও আঁর ভাই হযরত মাওলানা ইউসুফ সাঈদ হাফিজাহুল্লাহু তাআলা ওয়া রাআহ জলসা গরের, এক্কা মাদ্রাসানত্তু ঘুরি যাইবাল্লাই বুলি অনরার সামনে হাজির। বেশি লম্বা বয়ান গইত্তাম ন, ফাইত্তাম ন, দরহারও নাই। বয়ানর ফরফর অনরাল্লাই বিশেষ উগ্গা আকর্ষণ আছে। ইবা অইয়্যে দে কিছু প্রদর্শনী অনরারে দেহাইবো। আঁরা তো ওয়াজ গরিগ্যুম দে। তুঁই ফুইন্যন দে না। এডে মাদ্রাসার ছাত্র অলে অনরারে প্র্যাকটিক্যালি ওয়াজ দেহাইবো দে আজিয়া। এতদিন ওয়াজ ফুনাইয়্যে দে ন? ন মাতো। এতদিন ওয়াজ ফুনাইয়্যে, তুঁয়ারা জানাজার নোয়াজ কেনগরি, জানাজার নোয়াজ ফরিগ্যো। আজিয়া দেহাই দিবো দে জানাজা কেনগরি ফরে দে। ইন যদি দেইয়েরে ন শিকিলে, আরে জানাজার মাঠত যে আল্লাহু আকবার হইলে, ইক্কা চানি অইবো, আত তুলে নে ন তুলে। এতল্লাই আঁই আধা ঘন্টা আনিক ওয়াজ হইয়ুম, অনে ফুনিবান, ইয়ার ফরে মাদ্রাসার ছাত্র অলে ওয়াজ দেহাইবো। ইয়ার ফরে ইনশাআল্লাহ আঁরা বেগ্গুনর মুরব্বি, জামিয়া ইসলামিয়া পটিয়ার সম্মানিত স্বনামধন্য মুহতামিম উস্তাজুল আসাতিজা হযরতুল আল্লাম জনাব হযরত মাওলানা আবু তাহের কাসেমী নদভী হাফিজাহুল্লাহ, পটিয়ার মুহতামিম সাব হুজুর, হুজুরে বয়ান গরিবো, হেফজ সমাপ্তকারী ছাত্র অলরে দস্তারে ফজিলত পাগড়ি প্রদান গরাইবো। ইয়ার ফরে ইনশাআল্লাহ এশারর নামাজ অইবো। ইয়া এশারত্তুন তরতিব গরি ফেলাইলাম দে। ওই গত জুমাত আঁই হইলাম দে প্রকৃত মুমিনের পরিচয় কি? এডে তিন্নান ফইয্যন্ত গেইল মাল্লা, নাকি দুইয়ান? দুইয়ান গেইল দে না? এ গুরা ফোয়ালে জানে। দুইয়ান গেইল, প্রকৃত মুমিন হন। এহন ইমানদারর খুব অভাব, প্রকৃত ইমানদারর খুব অভাব। নামধারী আইডি কার্ড ওয়ালা ইমানদারর হমি নাই, হাইয়ে হাইয়ে। কিন্তু প্রকৃত ইমানদার নাই। প্রকৃত ইমানদার হারা? আল্লায় তারার ফাঁচকান গুণাবলী বয়ান গরিবো। প্রকৃত ইমানদারর হউয়ান গুণাবলী বয়ান গরি গিয়ে দে উয়া? মাতো না? ফাঁচ্চান। 1 নম্বর হইয়ে দে, الذين إذا ذكر الله وجلت قلوبهم। প্রকৃত ইমানদার যারা, তারার সামনে যেত্তে আল্লার হতা হোয়া যাইবো, আল্লার আলোচনা গরা যাইবো, আল্লার আজমত এবং বড়ত্বর সামনে ইতারার অন্তর ইয়ানত হাঁফ ছুডিবো। অর্থাৎ প্রকৃত ইমানদার তারা নির্জনে বইয়েরে আতিক্কে নাফরমানিত লিপ্ত অদ্দে টাইম ইবাত আল্লার হতা যেত্তে স্মরণ অইয়্যে, আল্লার আজাবরে ডরাইয়েরে নাফরমানি ছাড়ি আল্লার মিক্কা দুঁর মারি গিয়ে, প্রকৃত ইমানদার তারা। إذا ذكر الله وجلت قلوبهم। ইয়ান 1 নম্বর গুণ। 2 নম্বর, وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদার তারা, যারার সামনে কোরআন শরীফর তেলাওয়াত গরা গেলে, এই তেলাওয়াত ফুনিলে ইতারার ইমান বাড়ি যাগই। সুবহানাল্লাহ। নামাজর ফর ফর ফরিগি দে সূরা আর রহমান, দেইক্যো নি? কি আজিমুশশান কোরআন। ও যুবক ভাই, এক যা গান ফুনস যে শরম ন লাগে? এই কোরআনে মজিদর তেলাওয়াত ইন ফুনিবল্লাই নিজরে অভ্যস্ত বানো। দেইবা ইনশাআল্লাহ, এক সপ্তাহ যদি নিয়মিত কোরআনর তেলাওয়াত ফুনিলে দুনিয়ার সমস্ত গান টান বেগ্গিন লাথি মারানি আইবো। কোরআন ইবা এইল্লা মজার জিনিস দে। এইল্লা মজা দে। কিন্তু ভিতরে ইমান থাআ ফরিবো। শুধু সুইচ অত বল থাইলে ন অইবো, জ্বলিবল্লাই কারেন্ট থাআ ফরিবো। এনে লেইটও আছে, সুইচও আছে, কারেন্টর লাইন ন দে। চিবাত আছে সুইচ, লেইট জ্বলিবো নাকি? وإذا تليت عليهم آياته زادتهم إيمانا। যারা প্রকৃত ইমানদার, ইতারার সামনে যেত্তে কোরআন শরীফর তেলাওয়াত গরা যায়, ইতারার ইমান বাড়ি যায়। সুবহানাল্লাহ। এদ্দুর ফইজ্জন্ত ইয়ান গত জুমার মইধ্যে গেইয়্যে। 3 নম্বর ইমানদারর বৈশিষ্ট্য, وعلى ربهم يتوكلون। ইমানদারে কেবলমাত্র, শুধুমাত্র ভরসা গরে দে হার উঅর? উগ্গুয়া আছে দে, يتوكلون على ربهم। আর উগ্গুয়া আছে দে, على ربهم يتوكلون। দুনুয়ার মইধ্যে বেশকম আছে না নাই? ন মাতর কা মিনহাজ, বেশকম আছে না? হ্যাঁ? বেশকম নাই? উগ্গুয়া অইয়্যে দে আল্লার উঅর ভরসা গরে। মাঝে মাঝে ভারতর উঅরও গরে। ওই ন কা মাতো, আল্লার উঅর ভরসা গরে, মাঝে মাঝে ভারতর উঅরও গরে। আল্লার উঅর ভরসা গরে, মাঝে মাঝে আমেরিকার উঅর গরে। আল্লার উঅর ভরসা গরে, মাঝে মাঝে সিএনজির উঅর গরে। আল্লার উঅর ভরসা গরে, মাঝে মাঝে বিদেশর উঅর গরে। কি হয়? হইলে অইবো নে? ফুয়া উগ্গুয়া ভাইগ্যে বলা বিদেশ ফাটাইলাম, আর নইলে এবার মরি যাইতাম মুই। ফারামর কুরুত তো ফাঙ্গাস মাছ ন অইলে হুজুর, ইন ওয়াজ গইল্লে অইবো নে? ফুয়াই ন যাইতো নি মানুষ মরিয়েরে। না, ইমানদার হারে হয় দে? وعلى ربهم يتوكلون। ইমানদার হয় দে যারা আল্লার উঅরেই ভরসা গরে, আর হনিকার উঅর ভরসা ন গরে। সুবহানাল্লাহ। ওবা হঅ চাই, ফেরইন্নর আল্লায় ডুবাইয়্যে দে রাস্তা হন্নুয়াত? মুসা আলাইহিস সালামরে যিবাদি ফার গরাইয়্যে ইবাত। অয় নে? ইতারা আজিয়া ন মাতের কা হইতে ন ফারি। ঠিক আছে না? ফেরইন্নরে ডুবাইয়্যে দে রাস্তা অইবাত, যিবাদি মুসা আলাইহিস সালামরে ফার গরাই, এক জাগাত উগ্গুয়ারে ফার গরাই দিল, আর উগ্গুয়ারে ডুবাই মারিল, হারন কি? হদ্দে ফেরইন্নে মুসা আলাইহিস সালামর ভরসা আছিল দে হার উঅর? নাকি রাস্তার উঅর? মুসা আলাইহিস সালামে হদ্দে আঁরে রাস্তায় ফার গরাইবো দে ন, হনে ফার গরাইবো দে? এতল্লা ফেরইন্নে যেত্তে মুসা আলাইহিস সালামরে দুঁরার, মুসা আলাইহিস সালাম বনি ইসরাইল লইয়েরে দুঁরের। সাম্মে ফরি গিয়ে দে দরিয়া। সাগর। হন সাগর? নীল নদ নয়, ইয়ান হইবা না সাহায্য তল্লাই। ইন আর ন হইয়ো আক্কল। লোহিত সাগর। কি সাগর? লোহিত সাগর। ন বুঝিলে? এহন মুসা আলাইহিস সালামর ফোঁয়ারে যুন আছে, উনে কি হর? قال أصحاب موسى إنا لمدركون. ও মুসা, ইন কেন গইল্লি? হ, কেন গইল্লাম? ইয়া ফিছদি ফেরউন, সাম্মদি সাগর, যাইয়ুম হডে, জাম মারি গেম না? মুসা আলাইহিস সালাম হদ্দে, ওডা বেকুফ। ফিছদি ফেরউন আছে দে ইয়ান জানস, সাম্মদি দরিয়া আছে দে ইয়ান জানস। তো উঅরে আল্লাহ আছে দে নয় নে? অসুবিধা নাই। আল্লাহ ফার গরাইবো আঁরারে। قال كلا إن معي ربي سيهدين. মুসা আলাইহিস সালাতু ওয়াস সালাম নিজর সাহাবায়ে কেরাম যারা আছে, সাথী অল যারা আছে, ইতারারে হর, ও ফিছদি ফেরউন, সামদি দরিয়া, উঅরে আল্লাহ আছে, অতি সত্বর আল্লাহ আঁরে ফথ দেহাইবো। فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم وأزلفنا ثم الآخرين. আল্লাহ মুসা আলাইহিস সালামর হাছে ওহি ফোঁছার কি? ও মুসা, তোঁয়ার আতত আছে দে লাডি উগ্গা, হদ্দে। কেন গইত্তাম? হদ্দে ইবা দি দরিয়াত বাড়ি মারো। দুশমন হন্দি? বাড়ি মাইত্তে হদ্দে? হাইট্টে না ফাইট্টে? কি হাইট্টে দে? অনরে হনিক্কা দুঁরার। যাইতে যাইতে অনে এন উগ্গা ডেবালর সাম্মে গেইয়ন দে 100 আত উচল ডেবাল ইবা। ফারাইয়ো ন ফারর, ফুল গরিয়ো ইক্কা যাই ন ফারর। তইলে ঠেকি গেইয়ন গই। অনত্তু আতর মইধ্যে লাডি উগ্গা আছে। তই অনে কি গরিবেন? লাডি ইবা দি কি বাড়ি ডেবালত মারিবেন? নাকি ঘুরিয়েরে দুশমন যিক্কাত্তু আইয়ের ইক্কা এনে এলো ফাতারি বেরিয়াত থাইবেন? কি, কেন, বুদ্ধিত কি আইয়ের? দুশমন যিক্কা বাড়ি ইক্কা ন অইবো না? দুশমন হইক্কা? ফিছে। ইয়া আল্লাহ, বাড়ি মাইত্তে হদ্দে। হাইট্টে না ফাইট্টে? ফাইট্টে ইয়ান বুঝাইতাম চাইদ্দে। কিয়া, হারন কি? হদ্দে ন, ইন গম গরি হাইট্টে। ন ফাডে। গম গরি? কেনে হাইট্টে দে? হদ্দে দুশমন যিবা আছে। আল্লাহ মুসা আলাইহিস সালামরে হদ্দে, ইতারে এহন আঁই টুরাল্লা চাই দর কি মিয়া, ইতারে ইক্কা চাই লাভ নাই, তোঁয়ার হাম সাম্মে যাত্তা হন, তুঁই যঅগই, আঁই ফার গরাই দিয়ুম। আল্লাহ ইয়ানর মিক্কা ইশারা গরেদ্দে, ফিছে চাইবার সময় অডে, তুঁই সাম্মে যাত্তা হন। আল্লায়ও দুনিয়ার সমস্ত বুদ্ধিজীবী বেগ্গুনরে যেদিন বুদ্ধি দিয়ে, দুনিয়ার বুদ্ধিজীবী অলর বুদ্ধি বেগ্গিন এক্কান দি গইল্লে, উগ্গুয়া নবীর এক দাঁতর বুদ্ধির সমান অইবো না? দাউদ আলাইহিস সালামর জমানাত বলে বেশি কুড়াচুরি অর। আড়াইলত্তুন ন মাতো। কুড়াচুরি গরি লই যারগই দে দাউদ আলাইহিস সালামর জমানাত। দাউদ আলাইহিস সালাম ইবা এক ডাহদি নবী, আরেক ডাহদি বাদশা। সুলাইমান আলাইহিস সালামর বাপ। দাউদ আলাইহিস সালামর জমানাত যেত্তে বেশি কুড়াচুরি অর, মাইনষে যাইয়েরে বলে দাউদ আলাইহিস সালামরে হদ্দে, "হুজুর, বেশি কুড়াচুরি গরের মাইনষে।" "হ্যাঁ, কেন অইবো?" হদ্দে, "উগ্গুয়া ধরিত ফারন না চঅ না।" হদ্দে, "ধরি ন ফারি।" "অনে এক্কান কিছু ব্যবস্থা গরো।" দাউদ আলাইহিস সালাম হদ্দে, "আচ্ছা, ঠিক আছে, আঁই ব্যবস্থা গরিয়ুম।" নবী অলরে যিন আল্লাহ ব্রেইন দিয়ে, বুদ্ধি দিয়ে, বুদ্ধির লই তুলনা গরা ন যায়। যাইবো না? মসজিদত বলে একদিন ফজরর নামাজ ফরি দাউদ আলাইহিস সালাম থিয়াইয়েরে হদ্দে, "ও, তোঁয়ারা রাতিয়া যারা কুড়া চুরি গরি কি মাথা টাথা ঝাড়ি টাড়ি কেন হুয়াইয়ো? আর মাথাত কুড়ার ফুঁয়াইত দেহা যার ও।" হইয়ে যেতুক্কুন চুর আছে বেগ্গুনে বলে মাথাত আত দিছে। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ہلیست بھی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ মাইনষে মনে গরে দে হদ্দে মৌলভী মানে বেকুব, কিছু ন বুঝে। এনে 8000 টিঁয়া বেতনল্লা হদ্দে মাসকে মাস মসজিদত ফরি থাইতো। শীতকাইল্লা হদ্দে হান্ডুফি বেচিলে মাসে 25,000 টিঁয়া ফাইবো। বেকুব দে হদ্দে, হতুন গেটগেটা উনে। একজন যাইয়েরে মসজিদত বালু গা হইবো, আর একজনে হইবো দে এই উজুহানা ইয়ান ফরিষ্কার কা নাই, আর একজনে হইবো দে ফানি কেন ফুরো, আর একজনে হইবো দে কুড়াই কা গিয়ে। মৌলভী দেইয়ে ন যাগই দে মরা। বেকুব ফানলা। না, না, বেকুব দে ন। 7000 টিঁয়া, 8000 টিঁয়া বেতন লই ফাঁচ অক্তর মইধ্যে ফাঁচবার আজান দের, ফাঁচবার জমাতর ইমামতি গরের। বেতন মাসে মাসে ফেইট নাই, মাঝে মইধ্যে বাকি অই যাগই। এরফরেও হনো ইমাম সাব মসইদ ফেলাই ন যারগই দে কিয়ল্লা হইত ফারনি? ফিছদি বলে কুদরতর হাতে আল্লায় কুদরতর হাত দি ধরি রাইক্কে দে, ও আলেম ইমাম সাব, আঁর ঘর মসইদ ফেলাইয়েরে ন যাইস গই। আঁই যেই বন্দারে মুহাব্বত গরি, আঁর ঘরল্লা লাগাই রাহি, আঁর নবীর ঘরল্লা লাগাই রাহি। তামাম পৃথিবীর মানুষে তরে বেকুব ডাহক গই, আঁই তরে মুহাব্বত গরি দে, আঁর ঘর মসইদর এবং মাদ্রাসার খাদেম বানাই দে, সুবহানাল্লাহ। ওর মইধ্যে ওরে বউ যিবারে বেশি দেইত্তেরে সহজে নেইয়ো যাইতো ন দে। ইবা গেইয়ে দে 3 মাস আর ইয়া ডিসেম্বর যেত্তে ফরীক্ষা টরীক্ষা শেষ অইয়ে, ওরে আইয়েরে হদ্দে, "আব্বা, আঁই এক্কা গরি বরত যাইতাম।" "না, তুই যাই ন ফারিবি, গেইয়ে দে 3 মাস অদ্দে।" 3 মাস অইয়ে হদ্দে, তারফরেও যাই ন ফারিবি। কিয়া? বউ ইবা বেশি গম অ। ইবা শীতকালে ওররে গরম ফানি দি উজু বানাইবল্লাই। নমাজ ফরি আইবার আগে আগে হানা ফিনার এন্তেজাম গরি দে। ওরিরে মাথাও আঁচুরি দে। আব্বু এবং আম্মু ছাড়া হতা ন হয়। যথাযথ খেদমত গরে, ওর ওরির দিলরে খুশি গরি ফেলাইয়ে। বরত যাইতো চাইলেও যাইতো ন দে। কিন্তু আর উগ্গা যৌতুক লইয়েরে গরিয়ে দে, ঘুমত্তু উডিবো দে 9টা বাজে, উডি মাত্তর আগদি ফেসবুকত স্ট্যাটাস লেইবো। ইবায় উডিয়েরে কোরআনর তেলাওয়াত গরে, ইবায় উডিয়েরে মোবাইলর ফেসবুকর স্ট্যাটাস মারে। ন বুঝিলে? দুনুয়া বেশ কম নাই? ইবায় ফাঁচ অক্ত নমাজ ফরে, আর ইবায় নমাজ ফইত্তো হইলে হয়তো যারগিন তারে বাদে তোঁয়ার ইনে গিয়ে ভাইয়া। আঁর জামাই টিঁয়া দে না নি অইতো। তে ইবায় আইয়েরে আর দিন হদ্দে, আঁই এক্কা বরত যাইতাম। অনে মোবাইল ন এলাই সিএনজি ওলা টেলিফোন গইজ্জে। ওডা তুই হন্নাত? হদ্দে আঁই মুশালিয়াত। এক্কা আইসাই, আঁর বউঅরে এক্কা বরত লই যাই আঁই। তুই আবার ফুসার লদ্দে, আব্বা, আঁই হত্তে আইস্যুম? অজি তুই এব্বে ন আইস ফেলবি। আঁর ফুয়া যেঁত্তে আইবো বিদেশত্তু, এঁত্তে আইস। কি তুই এডে থাইলে ঝামেলা দে, তুই যাগই। হই ন ফারে দে বউ দে। বউ যিবারে ওরে দেইত্তারে, ইবায় বরত যাইবার নাম ধরনর সাথে সাথে সিএনজি টেলিফোন গরি আনিয়েরে বরত ফাটাই দের। আর ইবারে যাইতো ন দের, হারন কি? হদ্দে ইবার হারনে ইবা শান্তি ফার, খুশি আছে, এতল্লা ইবারে ঘরত্তুন নেইলতো ন দে। আল্লায় যে সমস্ত বন্দার প্রতি খুশি আছে, ও বন্দা, আঁই তরে এক গজা আঁর ঘরর ভিতর রাই দিতো চাইদ্দে কিয়ল্লাই? মসইদ ছাড়িয়েরে তুই ন যাইস গই, বেতন বাকি অইলেও ন যাইস গই, মাদ্রাসা ছাড়িয়েরেও ন যাইস গই, হানা ফিনা নরমাল অইলেও ন যাইস গই, তাহানি নরমাল অইলেও ন যাইস গই। কিয়া? আঁই আল্লায় তুঁই বন্দারে মুহাব্বত গরি দে, দেইত ফারি দে। আঁই সব সময় তুঁয়ারে আঁর ঘরর মইধ্যে রাইতো চাইদ্দে, সুবহানাল্লাহ। وہی ہے جن کے سونے کو فضیلت ہے عبادت پر، وہی ہے جن کے سونے کو فضیلت ہے عبادت پر، انہیں کی اتقا پر ناز کرتی ہے مسلمانی، انہیں کی اتقا پر ناز کرتی ہے مسلمانی، انہیں کی شان کو زیبِ نبوت کی وراثت ہے، انہیں کا کام ہے دینی مراسم کی نگہبانی، انہیں کا کام ہے دینی مراسم کی نگہبانی۔ اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی۔ মৌলভী মানি বেকুব দে না? ন মাতর। মৌলভী মানি বেকুব দে না? হয়তো এরা কিছু ন জানে ফান লার, ন বুঝে ফান লার। এই কাফিয়ার নান কঠিন কিতাব বুঝিলে, সুল্লামর নান কঠিন কিতাব বুঝিলে, কুতবির নান কঠিন কিতাব যদি বুঝে, মুসাল্লামুস সুবুতর নান কঠিন কিতাব বুঝিলে, হামদাল্লার নান কঠিন কিতাব বুঝিলে, বুখারী শরীফ অইতে মুসলিম শরীফ, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, মুসান্নিফ ইবনে আবি শাইবা, মুসান্নিফ আব্দুর রাজ্জাক অইতে সমস্ত কিতাব বেগ্গুন যদি বুঝে দে অয়, রুডে রুডে শীতখর বেচিলেও মাসে 30,000 টিঁয়া ফায় দে, ইয়ান ন বুঝে দে নে? নয়, নয়, বুইজ্জে। যাই ন ফারের দে কিয়ল্লাই? ওয়ারাসত সূত্রে আল্লার পয়গাম্বরর দায়িত্ব আছে দে এতল্লাই। সুবহানাল্লাহ। انہیں کی شان کو زیبِ نبوت کی وراثت ہے، انہیں کا کام ہے دینی مراسم کی نگہبانی۔ দাউদ আলাইহিস সালামরে কি হইয়ে দে? কি চুরিয়র দে? বুদ্ধি চঅ। মসজিদত ফজরত কি হঅর দে? ওয়া, তোঁয়ারা রাতি এক ঘুড়া চুরি গইল্লে গরি গরি মাথা বাক্কা ঝারি কেন অইয়্যো? হইয়া চুর বেগ্গুনে মাথাত আত দিয়ে। মাথাত আত দিয়ে দাউদ আলাইহিস সালাম চাইয়ে হনে হনে আত দিয়ে। ইন কি আঁর চোখ ন অইবো, নবীর চোখ ন নে? এক্কু নজরে চাইয়েরে, এবার হঅর দে, আচ্ছা ঠিক আছে। মানুষ বেগ্গুন যাইবার সতি হঅর দে, অমুক অমুক এক্কা বইস্যো, চুর যুন আছন বেগ্গুনরে হঅর দে। বইয়েরে দাউদ আলাইহিস সালামে এমন ভাবে নসিহত গরিয়ে দে ইতারারে, শুধু 5 অইতে 10 মিনিট দাউদ আলাইহিস সালামর সোহবতত আছিল দে, চুর বেগ্গুন তওবা গরি এই যুগর সবচেয়ে বড় ওলিয়ে পরিণত অইয়ে। সুবহানাল্লাহ। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ এতল্লাই নবী যুন আছে, উনর বুদ্ধির সামনে দুনিয়ার অইন্যাইন্য বুদ্ধি অলর, বুদ্ধিজীবী অলর বুদ্ধি ইন হনো তুলনা গরা ন যায়। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যেঁত্তে যারগই, দেহে দে সাম্মদ্দি লোহিত সাগর, ফিছদি ফেরাউন। আল্লাহ হঅর দে, ও পয়গাম্বর মুসা, আতত আছে দে লাডি ইবা দিয়েরে সাগরর মইধ্যে বাড়ি মারো। বাড়ি মারনর সাথে সাথে সমুদ্র ইবারে রাস্তা বানাই দিয়ে দে হনে হঅ চাই। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম দলবল লইয়েরে বনি ইসরাইল লইয়েরে গেইয়ই। ফেরাউন আইস্যে। আইয়েরে হঅর দে, মারে, আঁর সরকারে এদি হাম গইজ্জে দে গোটা টানেল বানাই ফেলাইয়ে দে, আঁরে এক্কা ন হয় কে? কি বানাই ফেলাইয়ে দে? টানেল, টানেল না টানেল? যিয়ান অয় রে। হ্যাঁ, ফানির ভিতরে, আঁরে এক্কা উদ্বোধন গইত্তে ন ডাহে দে। হনে হঅর দে? ফেরাউনে। ও যাই হোক, আঁর সরকারর আমলত অইয়ে দে ইয়ান শুকুরিয়া। ইতে ফেরাউনে ঘুড়া ইবারে এডে লামাইতো চার, কিন্তু ন লামে। কিয়া? ঘুড়াত্তু বড় অধর্ম ফেরাউনে। ঘুড়ায় সাম্মে আজাব আছে দে দেহের। ফেরাউনে ন জানে। জিবরাইল আলাইহিস সালাম বলে বেহেশতত্তু ঘুড়া উগ্গুয়া লই আইয়েরে, ওই ফেরাউনর ঘুড়ার আগদি গরি চলাইয়েরে গেইয়্যে। এহন উগ্গুয়া যেঁত্তে লাইম্মে আরগুন লামা ন ফরে? লামা ফরে। মূল লিডার যিবা যিক্কা যাইবো, কর্মী অলত্তু ইক্কা যা ন ফরিবো? ন মাতর। এতল্লাই মূল লিডার যেঁত্তে দেইয়্যে আরগুন বেগ্গিন অটোমেটিক লই গেইয়্যে দে ন দেহো? ন মাতর। আর নইলে বাঁচো আছে না? ফিডে উগ্গুয়া মেডিত ফরিবো না? اے تماشا گہِ عالم روی تو، تو کجا بر تماشا می‌روی۔ ফেরাউনর ঘুড়া যেঁত্তে যাইতো ন চার, জিব্রাইল আলাইহিস সালামে গুরা উগ্গা যেঁত্তে গিয়ে ফেরইন্না দে। এহন লিডারর গো যেঁত্তে গেইয়ে, নেতার গো যেঁত্তে গেইয়ে, কর্মী আর বই থাইত ফারের না? যারগই। ইতে কি খুশি, হয়তো চাই আর টানেলত চড়ির দে। ইন্দি মুসা আলাইহিস সালাম অকুলো ফারাইয়্যই, ফারাইয়েরে আফসোস গরের দে, হায় রে, ও আল্লাহ, ফেরইন্নারে কেনগরি মারর, এ জিনিস্সান এক্কা আঁই দেইতাম না, আঁত্তু এক্কা ইতারে চাইতে মনে হঅর দে। অহংকারী অলর শাস্তি কেন অয়, আঁত্তু এক্কা চাইতে মনে হঅর দে। আল্লাহ হঅর দে, দেহাইয়ুম, দেহাইয়ুম, টেনশন ন গরিস, ইতারে মেডিও ন গছিবো, ফানিও ন গছিবো। আইবো তোর হাঁছে, দেইবি। যাইতে যাইতে ঠিক মাঝখানে যেঁত্তে গেইয়ে, ফানিয়ে বলে আল্লাহর হাঁছে হঅর দে, ও আল্লাহ, এত্তর উগ্গা জালেম যারগই দে। আঁত্তু বেশি মনে হঅর দে ইতাল্লা এক্কা মুয়ানাকা গরিবল্লা, আজাজি গরিবল্লা। এক্কা সুযোগ দিবি নে হনো? আল্লাহ হঅর দে যা। মানে সেরিগিনাদি ফানি আইয়েরে, ফেরইন্নারে ডুবাইয়েরে মারি ফেলি। এক্কুবারে ডুবাই ফেলি। ভাই উইট্টে। ও মুসা আলাইহিস সালামে দোয়া গরি দোয়া, আবার দেহার। শুধু দেহার দে ন, মুসা শুধু তোরে দেহাইয়ুম দে নয়। فاليوم ننجيك ببدنك لتكون لمن خلفك آية وإن كثيرا من الناس عن آياتنا لغافلون. আঁই কিয়ামত ফইয্যন্ত যেতুক্কুন এইল্যা ফেরইন্নার মতো স্বৈরাচার, জালেম, যেতুক্কুন কিয়ামত ফইয্যন্ত আইবো, ক্ষমতা ফাইয়েরে মানুষ অলর উঅর জুলুম গরিবো, অইন্যায় গরিবো, ইতারা বেগ্গুনর শিক্ষার লাই বুলি এই ফেরইন্নার লাশ ইবা রাই দিয়ুম এদ্দুর। আইজো আছে হদ্দে মানে মিশরর জাদুঘর। আঁর কোয়াল হারাফ দে, আঁই শিক্ষা অর্জন গরি ন ফারি। গরিয়ুম কি? আল্লাহ হারে হঅ দে, যিবায় সুযোগ দিলে লাগাতার 16 বছর সুযোগ দে, সুযোগ হারি লইলে 16 সেকেন্ডও হতা হইবার অনুমতি ন দে। হতা বুঝাই ন জানি। সুযোগ দিলে লাগাতার হ বছর দে? হাগই, যিক্কে যাইবি ইক্কে, আর কে মাতিয়ে ন। আল্লাহ দূর। আঁই রশি এঁদি, তুই উরাত থাক। তবে আঁই যে তোরে ঢিল দিয়ি, তুই ইয়ানরে গনিমত মনে গরি সংশোধন কা ন গরস, মানুষর অন্তরত কা জাগা লই ন ফারস, জনগণর খেদমত কা ন গরস, দেশর মানুষরে দুর্ভিক্ষত রাহি, উয়াইস্যে রাহিয়েরে কুটি কুটি টিঁয়া ফাসার কা গরিলি? তুই যেঁত্তে গরিত ন জানস, খাইত ন জানস, মেয়াদ যেঁত্তে ফুরাই গিয়ই। এবার সেনা প্রধানরে হঅর দে, আঁই উগ্গা জাতির উদ্দেশ্যে ভাষণ দিয়ে না, সেনা প্রধানে হঅর দে তাড়াতাড়ি, জাতি গই ফুয়াল আইয়ের দে। قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال. আল্লাহ হঅর দে আঁই ফেরইন্নার লাশরে মেডিত এবং ফানিত হনো মিক্কা হজম ন গরাই তুলি দিয়ি দে কিয়ল্লাই? لتكون لمن خلفك آية. ও ফেরইন্না, তোর ফরে যেতুক্কুন বাদশা আইবো, উন বেগ্গুনে তোরে চাই চাইয়েরে শিক্ষা অর্জন গরে ফান, মানুষরে জুলুম ন গরে ফান, অইন্যায় ন গরে ফান, দেশর টিঁয়া ফাসার ন গরে ফান, অর্থ সম্পদ লুট গরিয়েরে নিজে কুটিপতি অই সাধারণ মানুষরে হষ্ট ন দিবল্লাই, ইতারাল্লাই শিক্ষা অর্জন অইবল্লাই বুলি ফেরইন্নারে আঁই রাইক্কি দি। ফেরইন্না ভরসা গরগিল দে হার উঅর? এই তো ওয়াসাবিলে ইয়াবারে। হার উঅর? মুসা আলাইহিস সালামে ভরসা গরগিল দে। এতাল্লাই ইমানদার হারে হয়? وعلى ربهم يتوكلون. ইমানদার কেবলমাত্র ভরসা গরে দে হার উঅর? এডে তিন্না শব্দ আছে। উগ্গা অইয়্যে দে তাওয়াক্কুল। হঅ চাই বাবা, উগ্গা তাওয়াক্কুল। আর উগ্গা অইয়্যে দে তাআত্তুল। আর উগ্গা অইয়্যে দে তাকাব্বুর। তাওয়াক্কুল হারে হয়? নিজর সাইধ্য মতো মাইধ্যম আসবাব গ্রহণ গরি আল্লাহর উঅর ভরসা গরন, اسی کا نام ہے توکل۔ অর্থাৎ, উগ্গা মেসাল দিলে বুঝিবা। ভিতরে গঞ্জি গাত দিলা, উঅরদি জুব্বা ফরিলা, আবার কুট ফরিলা, আবার আজি নুমালও বেড়াইলা। ইন বেগ্গিন মাইধ্যম ঠান্ডাত্তুন বাঁচিবল্লাই, কিয়ত্তুন বাঁচিবল্লাই? ঠান্ডাত্তুন বাঁচিবল্লাই যিন মাইধ্যম আছে, ইনরে অর্জন গরি, ইনরে গ্রহণ গরি, ভরসা হার উঅর? ইবারে হয় দে শব্দ বহু নি বলে। এইবারে হয় দে কি? মানে আসবাব গ্রহণ গরিয়েরে আল্লাহর উঅর ভরসা গরন, ইবার নাম তাওয়াক্কুল। আর উগ্গা অইয়ে দে উইদ্দা। শুধু উগ্গা সতর দেহা যাইবো দে বাইট্টা ফেন ফিন্দে দে, আগাগুড়া উইদ্দা। ফুস মাইস্যা শীতত রাস্তাত যাইয়েরে থিয়াই দেইক্যে। হদ্দে শীতত্তুন আল্লায় বাঁচাইবো। ইবা তাওয়াক্কুল ন, ইবা তাআত্তুল। বেকার। তরে ইন হইয়ি দে ন। আগে তুই আসবাব যা আছে ইন গ্রহণ গরি আল্লাহর উঅর ভরসা গর। উসি কা নাম তাওয়াক্কুল। হনো আসবাব মাইধ্যম গ্রহণ ন গরি উইদ্দা বই থাহন, ইবার নাম তাআত্তুল। ইবার নাম কি? তাআত্তুল। আর উগ্গা আছে দে আসবাব গ্রহণ গরি আসবাব ইনর উঅর ভরসা গরন। হতা বুঝি ন জানি। উগ্গা অইয়ে দে আসবাব গ্রহণ গরি গিয়ে, ভরসা গরি গিয়ে দে হার উঅর, ইবারে হয় দে তাওয়াক্কুল। আর উগ্গা অইয়ে দে আসবাবই গ্রহণ ন গরে, এনে দূরত থিয়াই থাইক্যে, ইবার নাম তাআত্তুল। আর উগ্গা অইয়ে দে আসবাব গ্রহণ গরি গিয়ে ঠিক, কিন্তু ভরসা আল্লাহর উঅর ন গরি আসবাবর উঅর গরি গিয়ে কারুইন্নার মতো। মুসা আলাইহিস সালামে কারুইন্নারে হদ্দে, "أحسن كما أحسن الله إليك।" ও কারুইন্না, তরে আল্লায় যে সম্পদ দিয়ে, আল্লাহর রাস্তার মইধ্যে তুই মানুষ অলরে দান গর। কারুইন্না হদ্দে, "إنما أوتيته على علم عندي।" আল্লায় হডে দিয়ে দে, ইন আঁই ফাইয়ি দে। আঁর যোগ্যতায় আঁই ফাইয়ি দে। নাউজুবিল্লাহ। ইতার তো ভরসা আগে দে ইতার যোগ্যতার উঅর। এতাল্লাই এক্কান মাদ্রাসা পরিচালনা গরিবাল্লাই উগ্গা মুহতামিম নিযুক্ত গরন এবং আল্লাহর উঅর ভরসা গরি মুহতামিমর উঅর এতেকাদ গরন, ইবার নাম তাওয়াক্কুল। মুহতামিম তুহতামিম হনিক্কারে ন বানায়, যে মনে হয় আইয়ে, যে মনে হয় হাই যারগই, কি কি। ইবারে হয় দে তাআত্তুল। আর উগ্গা অইয়ে দে মুহতামিম বানাইয়ে ঠিক, কিন্তু ভরসা অইয়ে দে মুহতামিমর যোগ্যতার উঅর। বাপরে বাবা, যে যোগ্যতা, যে ইংরেজি। تکیه کم کن خواجه بر کردار خویش। কিয়ে ধোঁকা দেদ্দে দেইক্কন না বাজি আঁরারে। تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش। পটিয়া মাদ্রাসার মুহতামিম, সাবেক মুহতামিম, শাইখুল আরবি ওয়াল আজম হাজী ইউনুস সাব রহমতুল্লাহি আলাইহি বাইরে সফরত গেলে মুহতামিমর জিম্মাদারি দিতো দে বোয়ালি হুজুররে। হারে? বোয়ালি হুজুররে। এহন ইয়ান পটিয়া মাদ্রাসার বিশাল এদারা, এডে হত ডইল্যা বাইরেত্তু মেহমান তেহমান আইবো, ইতারাল্লা হতন ইংরেজিত হোয়া ফরিবো, হতন আরবিত, হতন শুদ্ধ ভাষাত আমি তুমি সুতরাং অতএব হত কিছু হোয়া ফরিবো। এহন বোয়ালি সাব ইন ন জানে। ইবা মারে দে, আর দে। এইল্যা সাংবাদিক হত নাই রে, বামপন্থী সাংবাদিক এরে। বোয়ালি সাব জিম্মাদার, আইস্যে হুজুর সফরত। তো ফুসার লইতে পরিচালক হন, হদ্দে ইবা গুরা মিক্কা। জুব্বা ইবা উডাইতে উডাইতে হাডুর উঅর উইট্টো। وہی ہے اہل دل اور وہی اللہ کا بندہ۔ وہی ہے اہل دل اور وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ সাংবাদিক উনে যে বোয়ালি হুজুরত্তু ফুসার লদ্দে বলে, বোয়ালি হুজুর ইয়া বউসখানার ইক্কাত্তু আইয়্যে। ন বুঝিলা? এডে ডঁর ডঁর হঁদুন ঠালাই। তারফরে এডে ফইট্টে মাসাত বস্তি আছে দে প্রায় 17-18 জন। ন বুঝিলা? এহন 18 জন অইলে 18ওয়ান বট্টি নাই তরহারি কুডিবল্লাই। দা নাই আড্ডি কুডিবল্লাই। ইন তিন যেত্তে বেগিন এডে দেইক্যে সাংবাদিক। এইরে বোয়ালি হুজুরত্তু ফুসার লদ্দে, হুজুর, হঁদুর ইক্কা দেয়, এগুলা কি বোম? বোয়ালি সাব, وہی ہے اہل دل اور وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ তো কিছু কিছু উস্তাদ অলে আইজ হুজুর যেত্তে আইস্যি শেকায়েত গরে। কি হঅর? হুজুর, অনে সফরত গেলে ভাষা টাষা জানে দে, যোগ্যতা সম্পন্ন, আরবি, ইংরেজি, উর্দু, ফার্সি, পলিটিক্স বুঝে দে, এইল্যা উগ্গা মানুষরে জিম্মাদারি দি যাইত ন ফারন নে? এডে হত প্রকারর সাংবাদিক নামর সাংঘাতিক অলে আইয়েরে সাংঘাতিকভাবে প্রশ্ন গরে, পরিস্থিতি অসাংঘাতিক অই যাগই। ইন বোয়াল হিসাবে মাতিয়েদ্দে ন ফারে, ইবারে দায়িত্ব ন দি, আর একজনরে দিলে কেন অয়? আজিজি হুজুর রহমতুল্লাহ আলাইহি কি হঅদ্দে, উয়াদা আছে, ন মাইত্যে দে আছে। ফটিয়া মাদ্রাসা পরিচালনা গরিবল্লাই মেইন যেই গুণর দরহার আছে, ইন দে আছে বেগ্গিন মৌলভী আলী আহমদ আতত্তুন আছে দে আছে। وہی ہے اہلِ دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ ইয়ান আজিজি হুজুরর হতা। ফটিয়া মাদ্রাসা পরিচালনা গরিবল্লাই যেতিক্কিন গুণ আছে, গুণ দরহার আছে, বেগ্গিন মৌলভী আলী আহমদত্তুন আছে। এবার বুঝন গই, পরিচালনা কেনগরি গরে দে, গুণ হন্নান লই গরে দে। ফেসবুক ফাটাই ফেলে। কি বুঝো তুই? আল্লাহ করিম। আল্লাহ আঁরারে সমস্ত ফিতনাত্তুন হেফাজত গরুক, আমিন। এতল্লাই হনো এক্কান মাদ্রাসা পরিচালনার লাই মুহতামিম নিযুক্ত গরি আল্লাহর উঅর ভরসা গরন। ইয়ানর নাম মুহতামিম ন বানাই, যাত্তুন মনে হয় আইয়্যে যার। ইবার নাম মুহতামিম বানাই, মুহতামিমর যোগ্যতায় চালাইবো দে। তাকাব্বুর। ইয়ানর নাম কি? তাকাব্বুর। وعلى ربهم يتوكلون। প্রকৃত ইমানদার যারা আছে, ইতারা ভরসা গরে দে হার উঅর? হউয়ান গেইয়্যে? সময় শেষ অই গিয়ে। তিয়া ইন্দি একবার রাদি, ইয়ো একবার রাদি লন না, আর 5 মিনিট। আর 4 নম্বর গুণ অইয়্যে দে, الذين يقيمون الصلاة, যারা নামাজ কায়েম গরে, যারা নামাজ কায়েম গরন মানি নামাজরে হক আদায় গরিয়েরে আদায় গরে, নামাজ কায়েম গরন মানি নামাজরে আল্লায় যেভাবে ফইত্তো হইয়্যে এভাবে ফরে, নামাজ কায়েম গরন মানি আন্তরিকতা লই, মুহাব্বত লইয়েরে নামাজ ফরে, ইবারে হয় দে يقيمون الصلاة, يقيمون, আন্তরিকতা লইয়েরে হাম যিয়ান গরে, ইয়ানত যেদ্দুর আলাদা এক্কান মজা ফা যায়। এনে মেলা মারিকে গরে দে ইনত মজা ফা যায় নি? ন মাতো। ফা যাইবো না? এতল্লাই যারা আন্তরিকতা লইয়েরে কি গরিবো? নামাজ ফরিবো। ইতারা নামাজর মজা বুঝিত্তারে। আর যারা এনে আজানও দিয়ে, এডে সাত বজতে হয়তো মুশায় হঁরার। এডে ভিতরে এসিও আছে, টাইলসও আছে। হত নিয়ত হাডাই আগে ইমামে যেন গরে এন গরন এরি। ইবার মধ্যে এদ্দুর মজা নাই। মজা যিবা আন্তরিকতা লইয়েরে ফরে। বন্দায় যেঁত্তে আল্লাহু আকবর হই নামাজর নিয়ত বাঁধিবো, অ বন্দা, অনত্তুন মাথা অইতে ঠেং ফইয্যন্ত সমস্ত শরীলও নামাজ ফরা ফরিবো। আবার ভিতরে যিয়ান মন আছে, মন ইয়ান দিয়েরেও নামাজ ফরা ফরিবো। ইয়া তো আঁরার শরীলে নামাজ ফরে দে, মনে নামাজ ন ফরে। আঁরা নামাজ ফরি দে শরীল দি। বস, আগি। মনল্লা নামাজল্লা হনো সম্পর্ক নাই। এতল্লাই নামাজর টাইমর মধ্যে আতিক্কা যদি এরে কারেন্ট ন আছিল তে কারেন্ট আইস্যে, ফ্যান চল, গড়র গরি ফ্যান মাতি উঠিতে নিয়ত বাঁধাত। আতিক্কা উঅত্তি গড়র গরি উঠে উঠিতে। মন এডে নামাজত নাই দিয়ে। ডাহাদি আরেকজন আছে দে, ইতে উইক্কা চাই ফেলে, ইতারে কি অইবো? নামাজ শেষ গরি চার দোয়ানত যাই বাজান বাইজ্জে দে। অ, তোর নামাজ ন অইবো কিয়া? হ, তুই কিয়া চাইয়স? তে তোরগান অইবো না, তুই আঁরে কিয়া চাইয়স? মানুষ তিন্না বলে এক জাগাত নোয়াজ ফইত্তো গিয়ে দে, তিনজন নোয়াজ ফরে। তো নোয়াজ ফরেদ্দে এডে ইমাম সাবত্তু বলে আতিক্কা এক্কান ভুল অইয়ে। তো ভুল অইয়ে আর ফিছদি লোকমা দিয়া ন ফরে, তুই তো লোকমা দিয়ে দে, এডে হতা হইয়ে। ও ইমামে এনকা গরি গিয়ে। ইমামে হদ্দে, লোকমা দি ন জানিলে তোরে লোকমা হনে দিতে হইয়ে? ডাহাদি একজন আছে দে ইতে হদ্দে, ওডা নোয়াজ শরীফর সাথে মাতিত ফারে নাকি? আর একজন আছে দে ইতে হদ্দে, তোরা বেগ্গুন মাইত্তে যা, আঁই ন মাতি। ও, ইনি নোয়াজ হারগান অই যায়। আঁরার ফটিয়ার আইয়ুব হুজুর রহমতুল্লাহ আলাইহি আছিল দে উগ্গা মেসাল দিতো। হদ্দে উয়া, মানুষ হজনত্তু বলে দুই তিনজনত্তুন এক্কুবারে একসাথে তিনজনে মিলি দুই রাহাত নোয়াজ ফরিবার খিয়াল অইয়ে। তিনজনে মিলি দুই রাহাত নোয়াজ ফরিবার খিয়াল অইয়ে। এই মেসাল দিল দে কিয়ল্লাই হইয়ুম না? গুস্সা অইবা না হনো? আঁত্তু ডর লাগে। কারণ ফইত্তে মাসত একবার এডে আ ফরে তো, আবার ধরি ফেলাইলে। গুস্সা ন অইবা তো? আঁরার দেশর মইধ্যে বউত জাগাত বউত ভাইয়ে অলে মানুষ অলরে লই ওয়াজর মইধ্যে দরুদ শরীফ ফরে। সলাতুন ইয়া রসুলাল্লাহ ন ফরে? অসুবিধা কি? এনে ন মাতি বই থাহনত্তুন ইবা ফরন বউত ভালা। অসুবিধা আছে না? কিন্তু ইবা ফুরা ফরা ন ফরিবো? ন মাতিবো। ইয়া হুজুরে হইয়ে দে, সলাতুন ইয়া। সাম্মদ্দির উনে হদ্দে রসুলাল্লাহ, ফিছদ্দির উনে হদ্দে আলাইকুম। ইয়া দরুদ শরীফ একজনে ফরি গেছে না তিনজনে মিলি ফরি গেছে? আইয়ুব হুজুর রহমতুল্লাহ আলাইহি মেসাল দিয়ে দে, হদ্দে ইবা হইল্যা অইয়ে, তিন্নো মাইনষে মিলিয়েরে দুই রাহাত নোয়াজ ফইত্তো চাইতে, একজনে হদ্দে আঁই তিয়াত আছি তো গান ন বই, আঁই কেরাত ফরি। আর একজনে হদ্দে আঁই এনো বয়সর হারনে ঝুঁকি গিয়ি গই, আঁই কি গরি? রুকু গরি। আর একজনে হদ্দে আঁই যেত্তে বইঠাত আছি, এদ্দে হাঁসা আছি হিসাবে সইদা গরি। তিনজনে মিলি দুই রাহাত ফরি। ইতে হদ্দে লুকমা দি ন জানিলে হনে দিতে হইয়ে? আরেকজনে হদ্দে, ওডা নোয়াজত মাতিত ফারে না? আরেকজনে হদ্দে, তোরা মাইত্তো যে মাত গই, আঁই ন মাতি। ইন নোয়াজ ফরি গেছে নি? ইন ইদা আদত। এনে যার হিসাবে যাদ্দে। মনল্লাই নামাজল্লাই হনো সম্পর্ক নাই। যারা নাকি প্রকৃত মুহাব্বত লইয়েরে নামাজ ফরে, যেন নাকি আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল, আঁরা তো নামাজর ফেরত, বিরিয়ানির আশেক, আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল আছিল দে নামাজর আশেক। মেঘ হডিয়ে রব। মেঘাল আছে নাকি? হিরো আওয়াজ কেন গরি টানের? আওয়াজ এক্কা ভলিউম বাড়া না। আরে। এরা সুঁইয়েরে হাই ফেলে দে। এডে আইলে না আওয়াজ ছোট অই যাগই। কি হইদ্দে হতা? সাহাবায়ে কেরাম অল, আঁরাত্তু যে নামাজর প্রতি আন্তরিকতা নাই, তার এক্কান প্রমাণ, বউত মানুষ এডে গিয়া আইস্যে দে ন, মাহফিলত। এশারর নামাজর বিরতি দিলে এডে বউত কে নোয়াজ ন ফরিয়ে আছে। তো বাজারত ঘুরি গই, নোয়াজ শেষ অই, বিরতি শেষ অই, যেত্তে ওয়াজ আবার শেষ অইবো, এডে আইয়েরে আবার ন। তো হুজুরে যেত্তে হর, আল্লাহ আঁরারে এশারর নামাজ ফরিবাল্লাই তৌফিক দান গরিয়ে, বেগ্গুন আলহামদুলিল্লাহ হন। ইতে আলহামদুলিল্লাহ গরি উইট্টে, ইতে আইয়্যে দে বাজারত্তু। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বিয়ার দিন আঁরার ঘরর মইধ্যে হনিক্কাত্তু নামাজ নাই। কুরবাইন্না বাজারত গেইয়্যে দে এডেও নামাজ নাই। কিরে ওবা ডবল আজি, নোয়াজ ফরিবি না আসরত? ওডা রাখ, এই যে গরু মিলাই ন ফারি। কুরবান গরন্নান ওয়াজিব না? নামাজ ফরন ফরজ নয় নে? তুঁই ওয়াজিব আদায় গরিবল্লাই বুলি ফরজ হইল্যা তরক গরর। আঁরা অইলাম দে নামাজর ফেরত। আর আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল নামাজ ফরদ্দে হডে, آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ যুদ্ধর ময়দানত তুমুল যুদ্ধ চলের, কাফের অলে তীর মারের, এইল্লা এক্কান পরিস্থিতিত যেত্তে নামাজর সময় অই গিয়ই, সাহাবায়ে কেরাম অল যুদ্ধর মাঠর মইধ্যে দুই ভাগে বিভক্ত অই, সলাতুল খৌফ হয়, এক ভাগে যুদ্ধ গরের, আরেক ভাগে নামাজ ফরের। ইতারা নামাজর হইল্লা আশেক আছিল। আঁরা কুরবাইন্না বাজারত ন ফরি, মেহমান আইলেও ন ফরি, বিয়ার দিনও ন ফরি, এমনকি মাহফিলত আইয়েরে ফইয্যন্ত ন ফরির। আঁরা অইলাম দে নামাজর আস্তা ফেরত, আর সাহাবায়ে কেরাম অল আছিল দে নামাজর আশেক। আল্লার হাঁছে দোয়া গরো গই, আল্লায় আঁরা বেগ্গুনরে নামাজর আশেক বানাই দোক, আমিন হঅ। 5 নম্বর ইমানদারর গুণ, ومما رزقناهم ينفقون। আল্লাহ হদ্দে, আঁই দিয়ি দে মালত্তুন, সম্পদত্তুন কিছু খরচ গর। উগ্গুয়া অইয়্যে দে মিন, আর উগ্গুয়া অইয়্যে দে মা। উগ্গুয়া কি? মিন, আর উগ্গুয়া মা। ইবারে উগ্গুয়ার ভিতরে উগ্গুয়ারে ঢুকাইয়েরে মিম্মা অইয়্যে দে। মিন মা। অর্থাৎ তোঁয়ারে আল্লায় সম্পদ যা দিয়ে, বেগ্গিন দিয়া ন ফরিবো, কিছু দিবা দে। তবে কিছু ইবা মানুষর যার যার সম্পদ অনুযায়ী কিছু। 100 টিঁয়া আছে দে ইবার লাই 10 টিঁয়া অইয়্যে দে কিছু। 1 কোটি টিঁয়া আছে দে ইবার লাই 10 টিঁয়া কিছু দে না? নাকি আরো এক্কা বেশ দিয়া ফরিবো? ন মাতর। এতল্লা আল্লায় ধরি ন দে, তোঁয়ারে এ ফরিমাণ দি ফেলই কে ন হয়। সদকাত নাফেলা যিন আছে, ওয়াজিবাত যিন আছে, যাকাত, উশর ইত্যাদি ইন তো ধরা আছে। ইন ছাড়া অইন্যাইন্য যিন আছে, এনে সবাত দিবা, হনো গরিব গুরবারে দিবা, গরিব মাইনষর মাইয়াফুয়া বিয়া দিবা, ঘর ফুরি গিয়ে, বইন্যায় ক্ষতি, এডে যা দিবা ইয়া, কেনগরি দিবা? এক্কুবারে তোঁয়াত্তু যা আছে বেগ্গিন দিয়েরে, তোঁয়াত্তু আবার ভিক্ষা গরা ফরিবো, এইল্লা ন গরিবা। কেনগরি দিবা? مما رزقناهم ينفقون، مما رزقناهم ينفقون। আল্লায় দিয়ে দেত্তুন, আবার ইয়ান নির্দিষ্ট গরি দের। ইন আবার চাইয়ো, তোঁয়ার সম্পদ নয়, তোঁয়াত্তু কি আছে? তুঁই দুনিয়াত আইস্যো দে এক্কেবারে উলঙ্গ, এক জোড়া হঅরও ন আনো, তোঁয়াত্তু কিছু নাই। ইন আঁই দিয়ি দে, তোঁয়াত্তু কি আছে? তুঁই উগ্গুয়া চাইন গরি ন জানো? আঁরার এই দেশত, এই চট্টগ্রামত এরিয়া অনেক শিল্পপতি, কোটিপতি আছে দে, নিজর দস্তখত নিজে গরি ন জানে, কিন্তু ইবার ফিছদি ফেইল লই আঁডের দে BCS cadre, MA pass, BA pass, BA পাসে চাড্ডা হাত দি ইবা চাইন গরি ন জানে। তইলে টিঁয়া ফইসার মালিক নিজর যোগ্যতার হারণে অয় দে নাকি আল্লায় দে দে? ন মাতর। টিঁয়া ফইসার মালিক অন, ধন দৌলতর মালিক অন, ইন কি নিজর যোগ্যতায় অয় দে নাকি আল্লায় দে দে? এতল্লা আল্লায় যারে চায় কোটিপতি বানায়, যারে চায় ফঁতর ভিখারি বানায়, আল্লায় যারে চায় ক্ষমতার মসনদত বোয়া গরায়, যারে চায় লাঞ্ছনার সহিত ক্ষমতাত্তুন বাইর গরে, হনে গরে দে হঅ চাই। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা। گہ گدا را ملک بخشی، گہ شہ را چوں گدا، از برای نیم نان در بدر حیران کنی۔ রিজিকর, হানা ফিনার, ধন সম্পদর, ইন বেগ্গিন বন্দারে দিয়ে দে হনে? আল্লায়। তইলে এত্তুন আল্লার রাস্তাত কিছু খরচ গরো। হবা নইয়ে? ন মাতর। 1 নম্বর, প্রকৃত ইমানদার হয় দে হারে, যিবার সামনে আল্লার হতা হইলে ইবার দিলর মইধ্যে আল্লার বড়ত্ব আইয়েরে ডরাই যাগই, ডরাইয়েরে দেই যাগই দে নয়, হাঁছে যায় দে। ইবা বাঘর ডর নয়, ইবা আল্লার ডর। ইবা 1 নম্বর। 2 নম্বর, وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদারর সামনে যেত্তে কোরআন মজিদর তেলাওয়াত গরা যায়, ইমান বাড়ি যায়। وعلى ربهم يتوكلون। প্রকৃত ইমানদারে ভরসা গরে দে হার উঅর? الذين يقيمون الصلاة। প্রকৃত ইমানদারে নামাজ কায়েম গরে, হক আদায় গরিয়েরে ফরে। ومما رزقناهم ينفقون। প্রকৃত ইমানদারে আল্লাহ প্রদত্ত সম্পদত্তুন আল্লার রাস্তাত বিয়য় গরে। হদে এই ফাঁচ গুণ যারাত্তুন আছে, আল্লাহ নিজে হদ্দে, أولئك هم المؤمنون حقا। উন আইডি কার্ডর ইমানদার নয়, উন অইয়ে দে প্রকৃত ইমানদার। গুণ হইয়ে দে হউয়ান। এবার ফাঁচ্চানল্লা ফুরস্কার দের। ফইলা হইল যে আল্লাহর ইয়াদ আইলে ইবার অন্তরত আল্লাহর বড়ত্ব আই যাগই। ইন কলবর হাম। কোরআনে মজিদর তেলাওয়াত গইল্লে ইমান বাড়ি যাগই, ইয়ানো কলবর হাম। যে হনো হামত ভরসা গরে দে হার উঅর, ইয়ানো কলবর হাম। এতল্লাই এই তিন্নানর হারনে আল্লাহ হদ্দে, لهم درجات عند ربهم। অ বন্দা, এই তিন আমলর হারনে আল্লাহর হাছে তোঁয়ার মর্তবা আল্লাহ বৃদ্ধি গরি দিবো। 4 নম্বরর মইধ্যে يقيمون الصلاة, ইন অইয়ে দে নমাজর শরীলর হাম। এতল্লা আল্লাহ হদ্দে ومغفرة, তোঁয়ার হনো ভুল ভ্রান্তি যদি অই তাহে দে, শারীরিক হনো গুনাহ অই তাহিলে আমি আল্লাহ মগফরত গরি দিয়ুম, মাফ গরি দিয়ুম। 5 নম্বরত হদ্দে, ومما رزقناهم ينفقون। অ বন্দা, আঁই দি দে সম্পদত্তুন আঁর রাস্তাত বিয়ে গইল্লে তুই উইস্যা তাবি বুলি ন ডরাইস। ورزق كريم। আমি আল্লাহ তোঁয়ারে সম্মানর রিজিক দান গরিয়ুম। সুবহানাল্লাহ। এই ফাঁচ গুণে গুণান্বিত মানুষরে আল্লাহ তিন ভাবে পুরস্কৃত গরিবো। এতল্লাই প্রকৃত ইমানদার বনিবল্লাই এই ফাঁচকান গুণ বেগ্গুনে অর্জন গরিবার চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, বড় গরি হন আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين। বইয়ন, এতন ওয়াজ শুইন্যো দে, এক্কা ওয়াজ চ। খুশি লাইবো ইনশাআল্লাহ, ইনশাআল্লাহুল আজিজ, খুশি লাগিবো। অনরার প্রাণপ্রিয় প্রতিষ্ঠান অল্প দিনত এলমিভাবে যেন তরক্কি গরিগিয়ে, রুহানিভাবে তরক্কি গরিগিয়ে। ইয়ানর প্রমাণ অইয়ে দে, অনরা বেগ্গুনর অন্তররে আল্লাহ মাদ্রাসা ঝুকাই দিয়ে দিয়ে। বইয়ন, বইয়েরে, এই ওয়াজ চাইয়েরে, আঁরা বেগ্গুনর মুরব্বি ফটিয়ার মোহতমিম সাব হুজুরর সোহবতত বই, নসিহত ফুনি, ইয়ার ফরে এশারর নামাজ ফরিবল্লা যাইবো। উডাউডি ন গরিগিয়ন, এহন এক্কান প্রদর্শনী অইবো, হাফেজ ছাত্তর অলর ফাগড়ি অইবো, ইয়ার ফরে আরো বড় বড় আলেম অলর বয়ান অইবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।